హలో ఫ్రెండ్స్, గుడ్ ఈవినింగ్. ఎలా ఉన్నారు? నేను బాగున్నాను. ఈరోజు నా బాల్కనీ, చిన్న బాల్కనీలో ఉన్న మొక్కలన్నీ చూపిస్తాను. చూడండి ఇది సన్నజాజి మొక్క అలా మీదకి పాకించాను. మీదకి వెళ్ళిపోతుంది సన్నజాజి. అలాగే ఇవి బంతులు. అలాగే ఇందులో మరొక సన్నజాజి లేచింది. ఇక ఇది తమలపాకు మొక్క. దీన్ని యూ షేప్ పెట్టి మొత్తం మీద వరకు పాకించాను. చూడండి ఇలాగనమాట. అటువైపు కూడా ఒకటి పెట్టాను. తర్వాత ఇది శంకుపూలు మొక్క. ఇది ఎల్లో ఫ్లవర్స్ పూస్తుంది కదా, ఇప్పుడు పుయ్యలేదు ప్రస్తుతం. ఆ ఎల్లో ఫ్లవర్స్ మొక్కది. అలాగే ఇవి బంతులు. అలాగే ఇవి చూడండి చిన్న చిన్నవి. మీకు ఇవి పాతున్నప్పుడు ఒక వీడియో తీసి చూపించాను. చిన్న చిన్నవి కట్ చేసి వేశాను కదా, ప్రాపగేట్ చేస్తున్నానని చెప్పాను. అలాగే ఇవి చామంతులు. ఇవి ఇంకా మొగ్గల్లో ఉన్నాయి, పెడతాయి. అలాగే చూడండి ఇవన్నీ ప్రాపగేట్ చేసినవే. మొత్తం ఒక్క మొక్క కొనుక్కున్నాను నేను. ఇది కూడా, ఇది ఒక రకమైన చామంతి, ఇంకా విడలేదు. అలాగే ఇది క్రోటన్స్. ఇక్కడ ఒక తమలపాకు మొక్క లేచింది, సో ఎందుకని అలాగ వేసి ఉంచాను. ఇది బ్లీడింగ్ హార్ట్, ఇది తెలుసు కదా. ఇది ఒక రకమైన చామంతి, ఇది మరో వెరైటీ. అలాగే దవనం నిన్నే తీసుకొచ్చాను. అలాగే ఇది వైట్ మందారాలు లేవని తీసుకున్నాను. ఇగో మళ్ళీ ప్రాపగేట్ చేసింది. ఇది మరువం. చిన్న బిర్యానీ డబ్బాలు ఉంటాయి కదా, వాటిలో ఇది పెయింట్ డబ్బాలు. సో ఇవి కూడా చామంతులు. అలాగే ఇది ఒక క్రోటన్. ఇది రాఖీ పువ్వు అని అంటారు కదా, ఆ పువ్వు. చూడండి ఇది ముడుచుకుపోయింది, మొగ్గున్నది. ఇది మళ్ళీ తమలపాకు. చెప్పాను కదా ఇటువైపు నుంచి కూడా మీదకి పాకించానని. ఇలా పెట్టి యూ షేప్ పెట్టి పాకించాను. ఇవి ఫ్లవర్స్ ఇంకా రాలేదు, ఆన్లైన్లో విత్తనాలు తెప్పించాను అవి. ఇంకొకటి ఇది చూడండి ఎంత బాగుందో, పాలకూర. నమ్ముతారా, ఒకే ఒక మొక్క ఇది. చూడండి ఎన్ని ఆకులు వచ్చాయో, ఒకటి. అలాగే ఇది మధుమాలతి. ఏంటో దీన్ని కొని 3 ఏళ్ళు అయింది కానీ ఒక్క పువ్వు కూడా పూయదు. ఆ చెట్టు తీయను నేను, అంతే. చూద్దాం. తర్వాత ఇవి క్రోటన్స్. నేను మొన్న చూపించాను కదా, వాటర్ ట్యాంక్స్ ఉంటాయి కదా, చిన్న చిన్న క్యాన్స్, వాటివి ఇలా తయారు చేశానని. వాటిలోనమాట ఇది ఒక క్రోటన్, రెడ్ కలర్ ఫ్లవర్స్ పూస్తుంది. ఇవేవో చిన్న చిన్న మొక్కలు. అలాగే ఇది సరస్వతి ఆకు అని అంటారు. అలాగే ఇవి క్రోటన్స్ చిన్నవి పాతాను. ఇంకా ఇవి చామంతులు వేసాను. సో ఇందులో తులసి కూడా ఒకటి లేచింది, చూడండి. ఇంకా ఇలా వెళ్తే బయటకు కూడా ఉంటాయి. సో ఇందులోంచి అయితే కనిపించదు. అలాగా ఇది చెప్పాలి. ఇది ఏంటంటే గులాబీ, మామూలుగా పోయేదు, తీగ గులాబీ. చూడండి మీద వరకు పాకింది, ఇంకా మొగ్గలు పెట్టలేదు, పెడుతుంది. ఇది తీగ గులాబీ అన్నమాట, గుత్తులుగా పూస్తుంది, అలాగే పాకుతుంది ఇది. సో క్రీపర్. అలాగే సో ఇది చూడండి ఇలాగా ఇగో ఇవి
గోరింటి పూలు అంటారు కదా, ఆ పూలు. అలాగే ఇవి చూసారా, ఇదొక కలర్, ఇదొక కలర్, ఇది ఒక కలర్, ఇది ఒక కలర్, ఒకే దాంట్లో ఉన్నాయి ఇవన్నీ. అలాగే ఇది బంతి. సో ఇవి అయితే ఇప్పుడు ఈ టవర్స్ మొన్న తీసుకున్నాం కదా, టవర్స్లోని నేను మట్టి పెట్టి ఒక చేశాను. సో అందులోని బీట్రూట్ తీసుకొచ్చాను గింజలు. ఆ గింజల్ని వీటిలో పాతానండి. మొత్తం గింజలన్నీ సరిపోయాయి. ఒక్కొక్క దాంట్లో ఒక్కొక్కటి. ఇక్కడ మధ్యలో ప్లేస్ ఉందని మరొకటి పాతాను. ఇదిగో మొత్తం ఇదంతా ఇంకా లేవలేదు, ఇవాళే పాతాను. మొత్తం ఇదంతా ఈ టవర్ అంతా కూడా బీట్రూట్. అలాగే ఈ టవర్ కూడా మొత్తం బీట్రూట్. ఇదంతా వచ్చాక మళ్ళీ చూపిస్తాను మీకు. అది మొలకెత్తలేదు, ఇంక ఇవాళేగా వేసాను, టైం పడుతుంది. చూద్దాం బీట్రూట్ ఎంతవరకు అవుతుంది అన్నది. ఇవి పువ్వులు, దేవుడివి తీస్తాం కదండి, ఆ పువ్వులు. సో ఇదండి మా చిన్న బాల్కనీ, బ్యూటిఫుల్ బాల్కనీ. బాగుందండి, మీకు అందరికీ నచ్చి ఉంటుందని అనుకుంటున్నాను. థ్యాంక్ యూ అండి. గుడ్ ఈవినింగ్ వన్స్ అగైన్.